လုံးမဲမင်္ဂလာပါရှင် Opera Hunter Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာရှင်မြတ်တင်ရဲ့ရမုံငယ်တင်မမင်းရဲ့မောင်ငယ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ကျွန်တော်ကအလူကံဖြတ်ပိုင်းကလေးကိုစာအုပ်မှာဖြတ်ယူကာအလူရှင်ဦးထွန်းစံကိုတရွတ်တည်လှမ်းပေးလိုက်တယ်။ဦးထွန်းစံကလည်းလေးလေးဆဆပင်လှမ်းယူပါရစေ။အဲဒီတော့ကျွန်တော်ကဓာတ်ပုံလေးတစ်ပုံကိုဦးထွန်းစံကိုထပ်မံပေးလိုက်တယ်။ဟောရာကျွန်တော်တို့ကြီးမှမူလာတန်းကျောင်းရဲ့ဆောင်လို့စေတူးချေကြောင်းဆောင်ပေါ့ဗျာကြီးပါသူကြီးပါသားတွေရဲ့ကောင်းမှုနဲ့ဥရုလိုမော်သူမော်သားတွေရဲ့ကောင်းမှုတွေစုပေါင်းပြီးတော့ဆောင်လို့နေရပါရွာကိုလည်းကြုံတဲ့အခါအချိန်မရွေးဝင်ခဲ့ပေါ့ဗျာကောင်းပါတယ်ဆရာရဲ့ကျွန်တော်တို့ကပညာရေးအတွက်ဆိုလို့ကတော့အားပေးဖို့အသင့်ပဲနောက်ဆိုလည်းအလူကံလာအောင်နော်ကျေးဇူးပါအိုးဒါချက်လုပ်ငန်းကံကံများရောအဆင်ပြေတယ်မဟုတ်လားခင်ဗျာမှန်မှန်ပေါ့ဆရာအကောင်းကြီးမဟုတ်တယ်လို့စိုးလည်းမစိုးလှပါဘူးရှင်နဲ့လုပ်ငန်းလုပ်ရတာအထိုင်လျောက်တော့အကျိုးပြည့်တယ်မဟုတ်လား။အတင်းအတင်းတော့စူစောင်းပြည့်တယ်မဟုတ်လား။ဘလို့ပြောရမှန်းတော့မသိတော့ပါဘူးဆရာရဲ့။ဒီမော်စပေါ်တော့ငါခြေနေကတော်တော်ကောင်းခဲ့တာပဲ။အဲ့ဒီတော့ငါအနိုင်နဲ့ပိုင်းပြီးတော့နားနေခဲ့ရင်အခုပြောသလိုစူမီစောင်းမီလေးတော့ဖြစ်ပြီးသားပေါ့ဗျာ။အခုတော့ပေးတဲ့လောက်နဲ့မတင်းတိမ်ပဲထက်လုံပြီးတော့ရှားပြီးသားလေးတွေပြန်ပြုတ်သွားပြီးဒုံရင်ဒုံရင်ပြန်ဖြစ်သွားတာပေါ့။ပြောပြီးတော့ဦးထွန်းဆန်ကတစ်ချက်ရေးလိုက်မိတယ်။ကျွန်တော်ကအလိုက်တင်ပင်ပြုံးယုံပြုံးနေလိုက်တယ်။ထိုချိန်မှာပင်ကလေးတယောက်ကကျွန်တော်တို့အနီးကိုပြေးလာတယ်။ထိုကလေးကဦးထွန်းဆန်ကိုပြောလိုက်တယ်။အဖဟိုမှာဘယ်လူကြီးလဲမသိဘူး။မိဖို့ကြောင့်လည်းဝင်ပြီးတော့ထမင်းတွေယူစားနေတယ်။ဟိဟုတ်လား။ဦးထွန်းဆန်ကအတန်ထသွားပြီးတော့မိဖို့ကြောင့်ဘက်ကိုတစ်ချက်ငင်းကြည့်လိုက်တယ်။အဲ့နောက်မူလနေအောင်ပြန်လာပြီးတော့ထိုင်လိုက်တယ်။မောင်စိန်ပါကွယ်စားပါစေ။သူကြုံတဲ့ကဒီလိုပဲဝင်စားနေကြပဲလူလေးကမော်ရဲအခုမှရောက်တာဆိုတော့မောင်စိတ်ကိုမသိပဲကိုနောက်ကိုသူလာတာတွေ့ရင်သူဘာပဲယူဆဆာဘာပဲယူယူသူ့ကိုဘာမှဝင်မပြောနဲ့မောင်လည်းမထုနဲ့အตาလေးသာကြည့်နေကြားလာလူလေဦးထိုးဆန်ကကလေးကိုပြောပြနေတယ်ထိုးခိုက်မှာပဲမိဖို့ချင်းမှလူတယောက်ထွက်လာတာကိုကျွန်တော်တွေ့လိုက်ရတယ်စပင်တွေကရှည်နေရပြီးတော့ရှုပ်ပွနေကညနာကလည်းမဲညစ်ပေးရလျက်ရှိပါတယ်။ညထေးပြီးတော့နွမ်းဖက်နေတဲ့အဝတ်စားများကိုလည်းဘူဒီဘက်တီဝတ်ဆင်ထားတယ်။မျက်လုံးများကတော့ကြောင်တောင်နဲ့ပြူးကျယ်လျက်ရှိနေတယ်။အသက်ကတော့ခက်ရွရွယ်လူငယ်တယောက်သာဖြစ်ပုံရတယ်။သူကဘသူကမှလှဲမကြည့်ပဲအဖင်ကိုတနက်မမတ်ထွက်သွားတယ်။အယူကြီးထင်တယ်နော်အဖ။ကောင်လေးကငေးချင်ပြောလိုက်တယ်။ဦးထိုးဆန်ကတစ်ချက်မြရှိလိုက်ပြီးကလေးရဲ့ပခုံးကိုလှမ်းပုတ်လိုက်တယ်။ကျွန်တော်ကပစ္စည်းပစ္စယများကိုတင်ပြီးတော့ပြန်ရန်ပြန်ပါတယ်။ဥယျာဉ်ခွင့်ပြုပါအောင်ရှေ့ဆက်လာအောင်မယ်။ဆက်လာအောင်ဆက်လာအောင်။မတကာမိုးချုပ်လို့မပြန်ဖြစ်လေ။ကျွန်တော်တို့တင်းမှာပဲပြန်အိပ်ပေါ့ဗျာ။ဟုတ်ကဲ့ပါဦး။မော်ယိုးတစ်လျှောက်တည်းဲဝင်တည်းဲထွက်နဲ့ကျွန်တော်ခီးဆက်ခဲ့တယ်။ဒီတစ်ပတ်မော်ရဲကိုအလူခံရန်လာရတာကအဆင်ပြေလာတယ်။ရခင်လာကရရှိတဲ့အလူငွေထက်နှစ်ဆနီးပါးမျှရရှိရမို့ကျွန်တော်ထူးဝင်ကျေနပ်နေမိတယ်။ကုန်းဆုံးဆိုင်တစ်ဆိုင်ဝင်ပြီးတော့အလူခံနေစမှာမောင်ဆိုင်ဆိုသူနဲ့ကျွန်တော်ရေဆက်ဆုံပြန်နေ။ဆိုင်ရှင်အမျိုးသမီးနဲ့စကားစမြေပြောဆိုနေတော့ဆိုင်ရှင်ကိုမောင်ဆိုင်ရုတ်တရက်ရောက်လာတယ်။အဲ့နောက်ချိတ်ဆွဲထားတဲ့မုန်းထုံများကိုဘာမှပြောညံပြောနဲ့ဖြုတ်ယူနေတယ်။ဆိုင်ရှင်အမျိုးသမီးကထိုင်ရမှဖြတ်ကနေထသွားတယ်။မောင်ဆိုင်ကိုငောင်းငန်းပြီးတော့မောင်းထုတ်တော့မယ်လို့ကျွန်တော်ကထင်လိုက်မိတယ်။ဒါပေမဲ့ကျွန်တော်တွေးမိတယ်လို့လမ်းလမ်းများမဟုတ်ပါဘူး။မောင်ဆိုင်ယူလေနေစားချင်တာရောဆက်လိုက်ဘူးရောရှုံးပါလားမိကျရောရှိသေးလားဒီလိုပြောကစိတ်ကြက်ဘူးတဘူးကိုမောင်စိန်ကိုလှမ်းပေးနေတယ်မောင်စိန်ကလှဲ့လဲမရှူစကားလဲပြန်မပြောဘဲနဲ့ခြာကနေလှဲ့ထွက်သွားတယ်ကျွန်တော်အံ့အားတက်မိခြင်းနဲ့အတူမောင်စိန်ကိုလိုက်ကြည့်နေမိသေးတယ်ဆိုင်ရှင်ကပြန်လာထိုင်တယ်အဲ့နောက်အလူငွေကိုလည်းထည့်ဝင်တယ်ကျွန်တော်ကစရင်ရေးသွင်းနေစဉ်ဝဲသူရောက်လာလို့ဆိုင်ရှင်ကဈေးထရောင်းရပြန်တယ်ကျွန်တော်စိတ်ကမောင်စိန်စီကိုရောက်တယ်ကျွန်တော်မောင်ဆိုင်အပေါ်မှာစိတ်ဝင်စားနေမိတယ်။စိတ်ဝင်စားဆိုသူ့ကိုဦးထွန်းဆန်အိမ်မှာတခါယခုဒီဆိုင်မှာတခါစွတ်စွတ်ပေါင်းနှစ်ခါတိတိတွေ့ခဲ့ရတယ်။နှစ်ခါစလုံးပင်မောင်ဆိုင်အပေါ်ဆက်ဆံချပုံကထူးခြားလွန်းလာတယ်။သူ့ဘသူလဲဘလို့လို့လဲဘာကြောင့်အခုလိုအလေးပေးပြီးတော့သူ့ကိုဆက်ဆံချရလဲ။ကျွန်တော်သိတယ်မိတယ်။မောင်ဆိုင်အကြောင်းဆိုင်ရှင်မျိုးသမီးထံမေးကြည့်အောင်မဲလို့ကျွန်တော်အကြံဖြစ်လိုက်မိသေးတယ်။နောက်တော့မှတစုံတစ်ခုတတိရလိုက်ပြီးကျွန်တော်အကြံကိုပြန်ရုပ်သိမ်းလိုက်တယ်။ဒီကနေ့အတွက်ကအချင်းကနှောင့်ခဲ့လေပဲ။မော်မပြန်ထွက်မဲ့ကားလည်းမရှိတော့ဘူး။ဒ
ทีนี้อุทุนสังเกตมาเป็นเด็กคนละแม่ยังจะรู้ชีวิตจันต่างยังอุทุนสังกูตามองเส้นจังจันโนไม่จีรอแม่ไซเชงกูอัลลูแคมเปียไปเปียบีร้านนี่จันโนไซเนมาทั่วลากันเลยลาซาสต้องยันยามูลามินชิกาที่เดินตามนี่เลยกางเกงมาเต็มมือรูขึ้นเส้นเลยสิเลยลาบอกว่าจีกาเช่นนั้นดูเส้นวิชามาทุ่มทุ่มทองทองเนี่ยแต่ย้อยย้อยขยินหนึ่งเลยขั้นแรกมาลูดสุกาได้พ่อหนึ่งยี่จันทองเลยสิว่าเลยจูการลูดูกาจังหวะมาคว้าทายงาจูกูเต็มไปในตัวแต่ชาต้องยังกาจูกูเข้ามามันสวยในใจเลยเส้นที่มาสตีเบงเลยกาจูโลชาร์ได้ไล่ไปรอดเลยนี่เลยตัวเอเชียเมเมริกาลายอย่างออกมาสีจะเมเมเชียงกาเลยสิว่าเลยสยามลิมิเร่มองเส้นจังหวะพยายามมาพิจารณาเส้นมันก้องเสียทีเดียวตุ๊กแกมีเส้นหน้าตัวเรศสบิเม่ตุ๊กแกรู้รู้มันจะเมาตัวตัวเลี้ยงชูนี่ดามอยู่แล้วมันหกชาบเอาตุ๊กส่วนหอยมอยู่ตัวอยู่ลงปีจ่าจุ้ยจ่าเสดนาชีจ่าว่าเลยเสดนาชีสุดตัวจะนอรู้อารมณ์เย่เจ้าสุเชงกูเปล่าอารมณ์เย่เจ้าสุเชงหกลาอูอันมันบอกเปล่าทีมอกาตัวยืนซ้อนซาดุยรับยาตัวยืนซาเจ็บีมาเจ้าลูริกาไว้หลังจาระถ้าเจ้าทีมอกูรอซาลงอ่ะมังไซมอมังไซมอเนี่ยเข้าใจดีนั่งมาแต่สายยากาแกอู้หมอสูบีเตียเวนอติแม่พิวเวราตัวเจ้าอู้ซาบีรอพิวอาเมสเวนตัวรูมันมันนั่งยาวเย็นเสจ้างาซาบีพิวอามาเวถ้าเจ้าเสียลีฮอริเอียวริมิยูเอาปากกากระต้นนี้สวยชวางกะลิ้วเสียลีจ้าวุตลาจ้าวุเรอุยาเซิงซาอูอัชวะกาวในชามห้องลาห้องป่าวยาเอริกระต้นนี้ฮะเมินเซิงมังเซิงมังนมันนั่งยาวเย็นซาที่บ่อมันเมินเซิงอาจีนี่ไงกระเดกามีบารีส่งมาตัวจาระโมอัตวะพี่ตุเนนิจ้าชาระอัตวะเลยเซเซเย่เจกับบ่าวเอถ้าเป็นแม่ตัวมังมันนี่ยากุโรเชื่อมากกว่าจิชูสาวสาวเคชาบ่าวเอตัวมันมากันเลยที่อยากกูแต่อยากติดเชื้อจาระที่ล้อเนี่ยแม่เมษย์เอพิวกันเลยพี่ลาโรเนี่ยจะไปกันงานตะไลน์ช่างสุริชวาจิโออัลโลลโผปูทาลายาเอริยัวกันตั้งดูตัวตัดที่แต่อยากเย่เอ็งมาแต่ยังงานสุสุเอ็งโมสุสุบ่เปล่าพายยาลอยยาละบ่เอแม่เมษย์กูตะไลน์ช่างกูปูไล่ไปแล้วตอนนี้มาเป็นเมาเซย์มามาโรราไปมามาสุสิยงแต่อยากไปพายดูพายดองคุยยาละล่ะเป็นสัตว์นี่ต่อต่อเลยก็โน่นราบอบยาส่วนอ้อรู้ว่าตั้มยาเป็นสาวมันเหม็นเซิงอ่ะตู้อัลโลเชนุสิการชูชูพี่รอปี่ยาราบอบตู้มองเลยนี่ก้องยิ่งปี่ยาบาเบสบีมันเหม็นเซิงอ่ะมันยิ่งอยู่ทีลูกแน่มองเซิงอ่ะนี่ก้องจะมาลาเราเสียงอ่ะเสียงอะไรแต่ข้าเสียงอ่ะเส้นบีบีแม่นั่นแหละท่าสามโอ้เช่นตัวเจ้าอันน่าอยู่พี่รออาเมื่อเนี่ยพี่นี่เลยทีโต้เดมาต้องมุ่งสู้พวกลูกหลานพี่ยอดาวเลยแม่เหม็นเซิงซีอ่ะเว้ยชูย่าเปียนาเว้ยทีโน่เนี่ยแม่เหม็นเซิงขะเนี่ยตู้ลูกค้ากะลีเนี่ยตาฉี่เม้ซวย6เน่ลงเลยไม่จิคนนั้นเน่ลงเลยไม่จิแม้จุ้ยริโอตู้อโลชินฤสีมาติ๋นย้อสมาซอจุ้ยติ๋นจုံเพชรสวยเก๋งไส้ตัวราบ่อดาบ่อดาบ่อหมองเซิงก็เลยตู้อำมาฉิบปี้ตามาตู้ตะบ้าไอ้มาเซ็งๆเยเยลงเนี่ยไก่เนี่ยราเมนน่อเซิงไม่ก้าวมาอูตูจ้ามาลาราเนี่ยอลุ่ลุ่ไปตู้อมาอจุ้ยริโอตะอาตะหลาเปลี่ยนเสร็จผู้อาเคท่าราบาดิโลเนี่ยจนรู้บัดมาชินันมอรีคิดท่าได้เฉิงกูช่องลาเรมอรีก็ฮูนากะป้อไลดีนากะป้อไลเนี่ยบ่เปียมียูตะชอกชัวรีมาเลยลูริอ่ะตะยงๆเนี่ยบ่ชินันมาไม่ตู้ยินคิดไม่มีดั้วตะลุลุขึ้นนี่ได้เฉิงมิ้วบ่ตู่ตู่ပြောให้หมองเซิงเลยชินันโลกะเนี่ยโหช่องลายอสบาซูเปียปฐมတော့သူလဲကျွန်တော်တို့နဲ့တူဟိုဘက်နားကဖိနေတောင်းပေါ်မှာကျန်းလာဖောက်နေရပဲတခြားကောင်လေးနှစ်ယောက်နဲ့အဆုဆက်ပြီးတော့လုံနေတာပေါ့သူတို့ခင်ဗျာထောင်းပိုက်တွေကျိုးတွေကတော့အစ်စ်ဝယ်မကင်ချအောင်သူများသုံးမိသားတပတ်ရှစ်ကလေးတွေကိုဈေးချိုချိုနဲ့ပြန်ဝယ်ပြီးတော့ကျင်းထောင်းနေကြတာအစဉ်ပြေဟန်လည်းမတူပါဘူးမပြေဆိုသူတို့မှမဟုတ်ဘူးအဲ့ဒီမော်မှာဘယ်သူမှအစဉ်မပြေချအောင်လုံးသမျှရှုံးကြတာပဲများတယ်နောက်တော့မောင်စိန်ကဟိုကောင်လေးတွေနဲ့လမ်းခွဲပြီးတော့ဒီကံဥပတ်မှာလာပြီးတော့ချင်းပေါတော့တာပဲနေစားလေးတယောက်နှစ်ယောက်ငှားပြီးတော့ပေါ့လေအဲ့တော့ကဒီမှာသူတဦးလေးပဲရှိသေးတယ်ကျွန်တော်တို့ကတော့ပြောမိကြသေးတယ်ဒီလိုမျိုးမျိုးမှာချင်းလာဖောက်ရအောင်
ที่กองเลี้ยชูมีอะไรตลอดบ่อเมย์แกงานไรฉันอ่ะมองเส้นงานยาเราไปท่องอะไรอย่างไรบ่ะอาจารย์ตัวอย่างงานเส้นเราคลีเน่เช่นเจ้าท่าบ่าวตัวละไปเช่นเจ้าสุราเจ้าเนี่ยโอ้ค่อยค่อยชาบีรอคันนี้เสียมันรู้ไปตู้ลู่ลู่อ่ะบ่เช่นตัวเนี่ยเอาเปล่าละบ่ะสี่กูด้วยบ่าวว่ากันเนี่ยตาท่านแค่นี้ยังไม่บ่เสียลีเน่มองเส้นป้องไล่เตะเช่นเจ้าหาเป็นเราเมียเราอังเดเลสุรอปัจจุบันป้าเป่าเฉินซีรีก้าก้องเงินโบแทนเหมินเตี้ยนเหล่าต่างแบนถั่วลาได้ไหมมีไล่เดตุเรียเปียวเปียร่าจะเกี่ยวพี่ตองพี่เคจีป้าเปียวกำลังเปียมังเซียนเซียนเจียนเป่าเตี้ยเป่าเตี้ยสุรอดูรีก้าลาจีไล่จ่าราจะโนรู้เลยป่ะมีอย่างตอนนี้กูอาจจะเสียที่เปียวซีรีเล่ถั่วลโนปีบามันจะไหนหนอไปต้องเสียเป็นเลยมูการิโอการลบปีโรเทท่ายาราไอ้รองก้ามองเส้นช้าเลยจามยาเสียเอ็ดด้วยเรามาปีป่าเสียเสียแต่ยาเป็นนิ่งนิ่งเลยสี่เสียเลยแต่ปีป่าเต็งจอบเพียงเนี่ยเชิงสุรเสียเลยเส้นซาตาจีวีรอมองเส้นตัวมาจุยเปลี่ยนสับผัวเส้นพี่ตัวหนาบ่เนาะเอาเถอะมองเส้นเลยตัวมาเกยสาวไอ้เส้นพี่เชิงหมดลูกตัวหนาเว้ยตัวจีนเนี่ยเชิงหมดตัวยาเลยต่างเต็งสุรเลยเก่าลุยงพี่เอ็ดช้าเก็บยาวเชิงเปลี่ยนหลังเฮาเว้ยสาวคนเช่าตัวอัดทบพี่ตัวปีเต็งตัวเวียนปีปีตู้มาเสียแต่ไลน์ช่างของมอเตอร์เนี่ยสะสมกี่ระเบ้อพิจารณาดีใจมามองเส้นเชียงเจียงเป่าเตะตัดเองอ่ะมีอยู่แต่ชาหูจอเนี่ยบีตีตัดเองของแม่เม้นเสียงอะไรจ้าเลยจ้าเราจุยริสะโพตู้มองสีมาเป็นแสงตัวดาวเมลูเอเชียนิวขึ้นดาวเมลอันนี้มาเป็นมอเตอร์ที่สีเนี่ยไล่หลังตัดเองอย่าพี่บอกอ่ะมองเสียงอ่ะอามาสิวอันละแม่เม้นเสียงอ่ะมองเส้นสิวตัวแล้วมาเร่มอเตอร์นั้นสีก็ลุยตัวเลยแม่เม้นเซ็งซีตัวในมอเตอร์ก็กงเตียนมอเตอร์จีกงเนี่ยนี่เหนียวเตียนท่าระพี่เลมีไอ้ตุ๋ยซ่าไอ้ตุ๋ยพี่เหนียวเตียนท่าระสุดหรอมอเตอร์ก็ตาลีนี่บีกงเป็นในชีเนก้าและจะพวาสารตาตาเล่าไปลดตัวเร่เร่มอเตอร์ก็แกล้งหาควานเน่พี่เพี้ยสู้ได้อัตตานี่เรามีนิสุกูแต่ชูสูสู้ยังบีรอเฮ้แม่เม้นเซ็งนี่ดีมอเตอร์เนี่ยมันไล่ป่าในล้าลูเราแต่ที่พี่จ่าเร่เร่ดีรอแม่เม้นเซ็งอ่ะจะมามาไล่ลูกไม่เช่าไล่มากี่สาบแย่มาไล่มากี่สาบแย่มาลูเราเปลี่ยวตัวเดียบยาหน้าไม่มาก้ามองเปลี่ยวมาเลยทีลูกเนี่ยมอดรอกาแต่อีสั่นแต่ลายเองบริโกนากาเว็บยังกุยนาวเช่าลายเอรีเนียกาชี้แจงในเนียมันหน้าไม่จีเวช้าสมัยเลสิเลยมอดรอสเลงอ่ะเลยเอรีเชิงจ้ามาอะปอตัวเจริญสูบีเอ็งดาวินเทียบยาตูเอ็งดาวินนี่รองกางลิ้นยากูแต่มาใครๆท่าเกเรเด้กองนี้อะเต็จวนน่ะมะหอบอท่านเน่เว่ยเปียงกุ้ยเน่เลยยินสายตู้ยอกองนี้อะตะหมามะนายหน่ออูชีก็เลยหลิอู้มาบะเพียงท่าลาเน่เว่ยกองนี้ก็ปยายาขับไปจู้ซาบะติเด้ดาใบแม่ไม่ย่าหน่ออูตะหมาก็ฉ่อปี้ยินฉ่อยินเน่นาวซ้อมมอตอก็ตะแฟกโกเล่ไปรอจ่าลาเด้จ่าลารากะซ้องๆจี้จ่าลาราซอรอชีรียะมอตอเร่โหวงเน่วนลาร่อราบอบาเปียวกำเลยเปียโลบาจีบีนิ่งแกนเต็นเนมอโตจีนิดตัวร้าเวมอโตก้าลุยเลยกบาเปียตะลุพี่กงมีอาลองเกวาชูบาริพี่กงจ้ารับบ่ชีกูตัดตุริกากูบีนายบีเม่แล้วกูตัดตุริเนกลีริลูอุริการอตีเววินจ้ารับบ่ไอร้องงาลูเซียวจะจ่อเล่าตังตีทอดเฉมาเรลุริเอโลบาหาตีเจ้าเสียก้าวเนาะอัตตาจีดูตะยาวตัวเนี่ยเปียเม่ตุริตีกงจ้าระอแมนบ่เหมียเอ้เซปโยไอหนอมองเซ็งอ่ะไอ้นี่เฉยมาตะไลช่างโหชอบตาเว้ยชอบต่อตู้อม่าไม่ตุ่ยรออูเอเชียนนี่ก็อาจารย์ส่งชิมเปียเลยถ้าเนี่ยตู้นี่ไม่ก้าวนุ่งอ่ะติงเก้เนี่ยจุ้ยจันนี่อ้าน้องโหเอเชียนนี่สีตะค้าเนี่ยอภิสักแค่ไปนาวจงยามอดรเนี่ยอัฐกูเปลี่ยนไล่ลาเกเรบเรกอนาโกชอบต่อแก้นฉิมาลูเรตะยงยงตะอองขึ้นเนี่ยตุ่ยหยอถ้าเนี่ยบาเมียขึ้นนี่บาเลยสุบิมอดรก้านกัดไปรอวินจี้จ่าเรအဲ့ဒီမှာရင်သူ့ရဲ့တူဦးတီတော်အမသူ့အချက်ဆုံးအမကိုအတက်မဲ့တဲ့ခန္ဓာကိုယ်အဖြစ်နဲ့သာပြန်ဆုံတွေ့ရရှာတော့တယ်သူ့အမရဲ့အလောင်းကိုပိုက်ပြီးတော့မောင်းစင်ငိုတော့တာပေါ့ဗျာဖြစ်မဖြစ်ရလေဦးရမောင်နှမနှစ်ယောက်ဆင်းရဲတဲ့ဘဝကလွတ်ပြီးလူလူတူတူနေနိုင်တော့မယ်ဆိုတာမှဂျူဆိုးကဝင်မွေရသေးတယ်နော်ကျွန်တော်ကမချစ်တင်ငယ်ဝင်ပြောလိုက်မိတယ်စိတ်ထဲမှာလည်းအမှန်တကယ်ပဲနှိမ့်ငနေဖြစ်သွားတယ်ကျိုးစိုးကအမွေမဆုံးသေးဘူးဗျာဆရာလေးကဆက်ပြီးတော့နားထောင်ကြည့်လိုက်အောင်ဒ
ทีโลเนี่ยอำนาจเพื่อตัวกูไรไม่ตะจูแค่ไปแล้วตอนนี้หมาเมาสิมอเรโกเปลี่ยนลากแค่เรื่อยๆหรอแล้วเดชังมาเลยตุขมีย่าเยี่ยกูมาเซนายสาวอำนาจด่วนเราเนี่ยโตกามีกามันยิ่งนายสาวเอ๊ะจะมีมาเป็นยิ่งเดียวแล้วถ้าจะมีอะถ้าหลังเปลี่ยนโนราไปทีมีอะเราจะแก้มีเสะเมาสิมอเรโกชาวขานี้มาไปมีกูลงที่เดียวมีอะโนราไปมอเรมามีเราเนี่ยไปเรานามาจีเจไปเสียเอไอ้ดีตรงงามยาเจ้าเสียก้องไล่ตามยามีลงจีรีตันยากันในตันยาคงคงพี่รอกู้ตัวไล่ตามยาวงเงินวงเงินเนี่ยนี่ลาไปสีลองกันวิวมีลองไปมีลงจีรีท่าลานไล่ปมยาชูเงินชูเงินเนี่ยนี่แหละปีเปล่าเลยจะท้ายท้ายเนี่ยท่าเปล่าไปก้องเงินเดียวเมียวเมียวจะต้องไล่จาระมีกูลงจีรีโซบรรลุก้องจีรีรู้ไปแม่แม่เฉยเฉยเล็กเล็กจีเรอปู่ตันนันจีทุบแต่ตอนไล่ตาทำไมเลยมาเก่าทำไมเลยมาเก่าหมอจีทุกคนลงกระบาดเยอะตลอดเว้ยจันนโรสูปีไรยาระบาหม่ากูมันเต้นเอาชีตมียาเลยมีเรปาระเว้ยหมอเรก้าสุรลุยามยาไปที่สลักแขนนี่จ้ามาบ่ป้อสามียาเนี่ยลังนานี่มาป้อนเอาอู่หมอผู้พี่อาชูมีพี่อาชูมีมังสิงเชียงจิงอาไปซาบีรอนลังนาพี่ปงอามังสิงลุยงท้าเกเรเงาเต็งสุรเก่าสี่คู่ยังยังกาซาระกระเต็งอ่ะมองใส่ไม่ใช่หรอกไอ้พี่งาลูเรโกสี่คู่ยังไหนบ้างชาวหนอโฮลูเรก้าคู่สี่สุรสีปปอในชาชนะบ่สีในมีเวรกระเต็งอ่ะเลยมองคู่ทุกตาสุบิเมสีหัวมียาที่ชอบไม่ยังเชียวทับิเมย์เบี้ยจ่าสุจ่ายอับเอาแล้วไม่ได้ยากาเชนท่าพี่จ่าเลยสุลาวันนี้ก็ลูเชนพี่เดสุนักตัวไหนมามีหลังตัวราเวประตูว่าสี่แกนี่มีเวรตัวไหนแม่ผมไม่เตียวมีหลังมือกูจะการลาเสสีเลยเสสีรอมีสารลังนากามองสิ่งเจมหอลาดีเจใหม่มองสิงห์ลู่เลี้ยวตียาแขนพี่เนตัวราบอมองสิงห์อพันขยายทีน่ามาจ้าเกมาไปมองสิงห์ทางจ้าตัวเลยทางเปล่าจ้าตัวเลยไม่ติวจันเนจะจ่อเล่าจ้ารอคู่มีอะไรปงสันใจทีกูมองสิงห์เปลี่ยนยังลาราไปเสสีรู้ไปเปลี่ยนลาตาลาตู่ใส่ผ้าเปลี่ยนตัวรู้ไปทางอ่ะเปลี่ยนรุ่นไล่เด็ดละถ้าเราไม่ติดไหนตัวบัวกาเมียนเล่เปลี่ยนไล่ตะลุบาไปเสียเลยเมียนเมียนตามมาห่วยเชิงนั้นเสียเราไม่เชียวอันนั้นแค่บัวเนี่ยเปลี่ยนบัวกาเนี่ยอันนี้กูชอบเชียนเปลี่ยนเนาะมูทูมันจะกูชอบตายจะขาอันนี้กูเปลี่ยนยาวเชียนเปลี่ยนเนาะเอาสองสูเรนยาวแต่เล็กกูเปลี่ยนจ้าหรออ่ะอันมากาตีเจ้ากามีแล้วลูกอ่ะท้องจ้ามองใส่ไม่ชูเว่แค่ไหนชูลาบยาจ้าอยากทานให้กูคืออยู่หน้าพี่เสียที่ว่าอุยาทานให้มิลังไปรออุรุเปียวช่วยจ้าตาเลยมาช่วยอุปยาที่มาไว้สั่นเราเด้แต่สายยากามิลังมีกูสนิทจ้าเปลี่ยนไปรอเนียชาราไปเลยมอเล่เช่เช่เปลี่ยนสีลาราไปมองเส้นเปลี่ยนยาวลาราตุยรอประตูมาเส้นมาก้องเจ้าตู้พี่กูตีเด็ดตัวไรสู้ตัดตัดเนบ่อานลงกาเล่แต่อาตะยวยวายวุ้นไปรอจิชูสาวสาวจ้าเลยปีเดินปีจุยเดินจุยปอบยาเมื่อจากเงี้ยเราจะนอนรู้นิสัยอารมณ์ตะโชสู้เวปีรอได้เหมือนพิจารณาเลยบางเส้นกูที่ถ้าปูมาสู้เงี้ยสยองกับกูสยองปูไปรอเสกูปีจ้าบัวจันไหนแต่ละงูเทจ้าบัวสู้อ้อไทยงูเส้นพิจารณาตู้สยองปูปูไปอ๋อสาไทยมาสายาเดชสุริสกามยาเตมันมาล้างเสียเลยตุขมยาเพราะว่านิจจมุเนปีส่งตัวเมลูจังอาชีเดียจะมาใช้งาเวมวยไล่ตามยาบ้องบ้องกูเลี้ยลูโลกามาเพยามาไม่ใช่ยามาใครมีมาลาบยาทุกข์ทุกข์เอ็งเป็นยาวเตะมองเส้นจังกาจันโอเขาเนี่ยมาไล่ปลาเลยยืนต้นเนี่ยเพยาลีเร่ตู้จังหัวจันโอมาด้วยไม่มีไหนเมายันหน้าเมย์กูแฮมป้าบ้านเนี่ยมองเส้นชกตัวงาเลยจันโอมีสีเทมาก็กว่ากุ้งเวมีเทมโบนี่เลยปีรอตู้จังหัวจันโอใส่เทมาตัวแหวนเต็งซีท่าจึงอ่ะมันสนในมานิสัยยาตัวจะช่วยกูเพียงวิปโยโซจึงอ่ะพิมีเลยทุกการจ่ายยาตัวไรเงาดูไรแค่จ่ายยาตลอดไปมองเส้นบ่มาคิดอยู่หน้าท่ามีจ่าเลยมีตาป้ามีจ่าเลยบลูเป็นสูบเสียตาวันตะคุรอจะนอนมาชิเลบีโลเขยอยู่ไรไม่เลยส่งเลยส่งเพียไรไม่เลยจะนอนในเพียอัลลูแกนปกติยาตาเพียในยองในมันปีเดียวอัลลูเป้ปกติเพียผัวเลยบลูเอ็มตัวเอลูเอลี่ชิวาเลยน้องนายแค่จะมาทีลาด่วนลาสาวจะโน้ตเท่าใหญ่ลาสาวเท่าปีปีเจ
สายคลีใจเทวจะทำดังหุ่นสกุตยกูเทไลเบสายปอมาเอาป่าใจจโนชิชานิมิปารอเรมังเซนสิกุตายตัวป่าเมลูดังเวจ้าเสียกุเยทอมิตาสุเตยเป็นจินเจียวสุบิพิปารอเรปริตามยาเชนแล้วยืมมาเลยจมารีชานิอันนี้ฉันแล้วก็มีอาสาเต้นเสบิโดมาพิปารอเรอากุลมิวอาบีน่าเสนอตัวเลยที่สุมยาจิตมารีเชน